ព្រះទឹករះហើយសម្បាក៏លមមពេលចេញបំពេញបេសកកម្មថ្មីទៀតដែរពុំមានអ្នកណាដឹងទេថាបេសកកម្មថ្មីនេះនឹងនាំរូបគេទៅទីណាប៉ុន្តែបន្តិចទៀតគេគង់នឹងដឹងពីព្រោះគ្មានអ្វីឬក៏អត្តបង្អ្វីដែលអាចបាំងភ្នែកត្រជាសម្បាបានឡើយវាស្នើសុខភូមិថ្នាក់នៅលើទឹកដីខ្លះហានរបស់សម្បាទាំងស្រុង ហើយសម្បាក៏នៅតែមានសង្ឃឹមថានឹងរកឪពុកម្ដាយគេឃើញនៅថ្ងៃណាមួយខាអេលឹកឯងធ្វើហ្នឹងហ៎អើយកំឆាឆៅមើលក៏ពុកតែយល់សពផងហ៎ហ៎លឹកលឹកប៊ីបយងើបឡើងលឹក សួស្តីអ្នកទាំងពីរយ៉ាងម៉េចងើបហើយនឹងហ៎មិនក៏ធ្វើអញ្ចឹងអ្នកណាអ្នកធ្វើធ្វើនេះល្អអន្តើពិតជាល្អគឺល្អពីរយ៉ាង ទី 1 បើឯងដេកលក់បែបនេះអ្នកណាជួយយកអីក៏ឯងមិនដឹងដែរហើយម្យ៉ាងទៀតក្រែងតាប្រាប់ឲ្យឯងចេញដំណើរមុនថ្ងៃរះហី ហើយចុះទី 2 ទី 2 តាចង់ឲ្យឯងដឹងថាព្រះអាទិត្យរះនៅពេលណាអូយលោកតាអើយលោកតាឲ្យសម្បាសម្រាប់យូនតិចមិនល្អទេគេនេះហត់ចង់ស្លាប់ទៅហើយហត់មែនណាអញ្ចឹងបានជាគេដេកសមុកដោយជ្រូកអញ្ចឹងណាលោកតាបិទមាត់ឯងទៅអត់ទន្សាយគ្មានបានការបើត្រូវធ្វើដំណើរទៅអញ្ចឹងមែនលោក មិនក៏ចាំបាច់បញ្ជាយ៉ាងនេះនេះឯងមិនដឹងពីទំហំបេសកកម្មរបស់ឯងទេសម្បាអ្នកធម្មតាធម្មតាមិនដឹងទេតែតាដឹងថាវាមិនមែនធម្មតាទេណាសម្បាចៅអាចរកឪពុកម្ដាយឯងមិនឃើញក៏ថាបាន សូមលោកតាអត់ទោសខ្ញុំផងខ្ញុំបានបាញ់ស្គមឆ្កងទៅហើយពេលនេះខ្ញុំត្រៀមខ្លួនចេញដំណើរឥឡូវនេះក៏បានខ្ញុំសូមសន្យាលោកតាបើនៅហើយណាមិនបាច់សន្យាអីទេតាទុកជាលើឯងជានិច្ចឯមើលនោះពូគេដឹងថាចៅត្រូវចេញទៅធ្វើការនៅទីនោះពូគេមកលាចៅហើយមិនបាច់ពូគេដឹងលោកតាចេះភាសាតោដែរមែនទេខ្ញុំទៅរកឪពុកម្ដាយខ្ញុំហើយណាខ្ញុំមិនភ្លេចអ្នកទាំងអស់គ្នាទេ តែខ្ញុំត្រូវតែរកម្ដាយពុកខ្ញុំសិនខ្ញុំដឹងថាអ្នកទាំងអស់គ្នាពិតជាយល់ខ្ញុំមិនបំភ្លេចអ្នកទាំងអស់គ្នាទេជឿចិត្តខ្ញុំចុះខ្ញុំដឹងហើយខ្ញុំលាហើយណាខ្ញុំត្រូវប្រញាប់ចាត់ការរឿងនេះឲ្យតាន់តែបានបងអង្គយូរទៀតបន្តកើតទេអើយណែណែណែងើបឡើងទៅលូនឡើងទៅឬដូចអាណាទៀត ខ្ញុំបារម្ភណាស់លោកតាស្រាប់តែប្រាប់ឲ្យសួររោគលហិតផែនដីពីបាអូឡេមិនដឹងយ៉ាងណាទេហើយលើថាទូគោមនៅរងចាំរៀបរៀងដំណើរយើងតារហូតហ្នឹងហើយយ៉ាប់មែនបាទអញ្ចឹងយើងចាំបាច់នាំគ្នាធ្វើដំណើរទៅធ្វើអីណែអត់ទន្សាយកំសាគ្រាន់តែប៉ុណ្្នឹងរួចរាទៅហើយធ្វើម៉េចអាចសង្គ្រោះគេបានទៅមកដើរលឿនមក ទាំងអស់គ្នាទៅជួបជុំគ្នានៅច្រកចេញសិនទៅត្រៀមប្រដាប់ប្រដាយសពគ្រប់ដំណើរពេលនេះមិនឆាប់ទេយ៉ាងម៉េចទៅហើយតូស៊ូមិនជាស្ត្រីទូបង្គំបានបួងសួររួយអស់ហើយពេលនេះទេវតាខឹងសម្បើមណាស់លោកដាក់តូយើងបំផ្លាញក្រុងយើងហើយ រឿងអ្វីផ្សេងយើងធ្វើបានតែបើកណ្ដូបច្រើនបែបនេះតើធ្វើយ៉ាងម៉េចទៅពេលអ្នកស្រុកត្រៀមហើយយើងត្រូវទៅនាំគ្នាចេញពីទីនេះហេតុអីក៏យើងមិនព្រមទប់ទល់នឹងសត្វកណ្ដូបអនុព្រះមេដាគ្មានអ្នកណាអាចប្រឆាំងនឹងព្រះបានទេមរណាឲ្យតែជីវិតយើងនៅរស់
dương nơi tại miền sông khâm chín nít dương ai từ co sang tì còng thay nô ba u lê có bàn đàn ta chắp chân đầm nào phim tư dương trời chọn cắt từng sân từ ban bận điểm chưa dương trời ta từ đây thay mày ban chân đầm nào ก็สำหรับมันเต็กสันเตยถุยนะไม่ก็รู้ตัวมันเลยตัดดอกบ่าวเลยสันเตยตบชกนะหรือให้นะโอ้ยก่อนนี่ไม่ดองเพื่อปีทมอหรือยังไม่เนอะจังติดดังบ้านเจลูกปานุเจริญยารูปเกย์จอมจุกมีนจัดอันนัดเอ็นติดสองโอ้ยช่วยพองช่วยพองโอ้ยงอปลาเลยหายจะมาจีงอปลาเลยยังไม่ไอ้นะไอ้โอ้ยไม่ดองขยมโอ้ยจกจับนะรอสำหรับติดสันเตยชมดามือมันดอมอ่อนติดสันนะแล้วไอ้ใจเจ้าเข้มสำราให้ปรากบานติดได้เอ๊ยยื่นโดยจิตเพลงเมดาซาฟ้าอัดเมนเคยมาจมวยยื่นตีเข้มกันแต่มือก่อนมาเพลสันให้เป็นนิ่งก็ดังได้ถ้ายีเมดโดนรุ่งกบานนะบอกก่อนทำมันเมาคือจะบาดจีมันพร้อมเมาให้เป็นนิ่งมันไปตามตีลูกกงแต่ดังตีเข้มเตอให้เออบิดได้ลุ้นส่วนนั้นตาเนี่ยแต่ปัจจุบันกาให้ตายคลุนแบบนี้เออซัมบ้าก็มือมันสกอยืงได้เอาแต่จับมาถึงไซนี้นะซัมบ้ามุกจะเอาเพลย์จีมันคานทเวมันเกิดตียะเล่นจมูกน้ำมันเล่นเล่นจมูกยืงพองไงกมจูกาโกสมาเอ๊ะเงือบล่างยำเคยตีกรองในเช็ดนี่ให้เมาซามบ้านหลังก็น้องเทียดดาโจกน้องตีกรองนกเตยตาคือเคยไอ้คละเอ๊ะปูกินน้องเทียดรถจ่าตีกรองเอาให้ตาเนี่ยจังเตยอาสักกำนัดจังเพียมเตยจังอ๋อสะอาดนั่นเนาะไม่กระชอทมังเมียนจัดเมียนทรามไอสานจังเนาะเอ๊ะซามบ้าฉับไปจุยเกยพองเตยสำลังเนียงสะอาดตักมั้งเนี่ยเนียงนี่จะเลือกตีมวยให้ได้ชมคืนดูสำหรับหล่อแบบนี้เป็นลูกกับซ่าเนียงทะเลอะไรฉับลังเอ๊มันไหนจำไล่ดอลให้อ๋อนี่มาปิดเครื่องยิงสะอาดเป็ดหนูไอ้ให้กดไอ้ก่อนมันเข้าเน็ตได้มันดูไอ้กดโดยจิตตุนสายจังเอ๊ะมีนไอ้ตะพลายตื้อขยมนี้นะที่มันดูอ๋อจ้าจังให้บ้านจะตัดมันดูตัดตุนสายขยมนี้ชั่วโมงหลักนานเนี่ยนี่ตื่นจ่อมารณาตุกไอ้แม่สลับตีนี่จ่อไม่ดอกก้มในยีแบบนี้ยิงเตยแต่ตื่นจมูกขี้มันไปกึดกูดอนไม้ตีไม้สบายจัดนะคืนโกนกึดดอนไม้ไปนี่แต่ไม้มันเตยกาสับมันเชียโกนตีตัวใบจะโกนมาจากสัตว์เตยก็ได้แต่ไม้ดอกมันไอในตีนีบานตีปวดกายจะเจาะน้ำมาคำให้ไม้เชียมันคำไม้สกจัดสลับเลยตึกใดโดนตาในเฮยซาฟ้ายืนนี่วิญญาณโดนตาเองเตยเถื่อตามมันเชียยืนโอ้โหโดนตาลูกมาโยกชมเมนตีแมนยืนมาโยกเองเตยเฮยตายมันต้องเตยไอเล็บทำนี่มากรอบสันเตยจ่าบานระนาหมายสมตูนะหมายลีเฮยไอ้จองทัวร์สไอ้นึกจะมันยุลตีแน่นี่ก็มารอมไอ้กรอบทำนี้ถ่วยได้หลุดตะปีใบมังปนอกแฟนเต็กดังครูนวิ่งเฮยเอ๋สัมบาช่วยยังเต็กเมื่อฉับลังนี่สมานไอ้ได้หลุดหนึ่งกุลเชิญนุบัตเฮยเนี่ยเนียงอ่ะเมียนสำนางไอ้บ้านจุกจะมวยป่วยยืงยืงมานี่ปลุกจังจูบริจนีเบาเล่นะจังเตยจะมวยช้ำเตยนายดักยีแม่ดอนหรือเซตเตอร์บานตีฮะเอ๊เรื่องไอ้ตระดักแม่ดอนจีเซจะมวยมาจากสัตว์เตรนุดาวจมรมให้เอ๊ะตอบอันตายกูแต่ดักชมเจ้าสันตัยกับไม้ปุ๊กเกผัดเพยนะตัวจีเจ้ากับปุ๊กเกในแต่ดังแต่ได้นั่งโอ้ยตอบอันตายชมมันจังโจชนังสำล้อปุ๊กเกเต้ชมสมพญาจำบาพองโอ้เน่เ
nít chèo cả lò hơi kết cu mạch mẹ chạp chạp tơ lư tế nét xem tập buôn chăm mơ sân hơi Premita, kê nít mơ dòng ba kê thua đầm náu vên chai nắp rô tê chăng chú Premita Châu là chất màu con bro, bê ní rì chân ní dưỡng khám nà gô nơi thiệt tí Tôi chỉ trông khám nà gô gà trông nơi ta chìa mà hà rì chân ní bà ô lê đọt đáy Mà hà rì chân ní nít phíp áp rít là thông thê như đọt đáy khám tú Tôi bằng cô màu ní nằm bây cái chàm xinh Nằm bây trong bàn lò hất phán đây tập bị bây đầm nọ tay bằng nó Ní cứ chưa lò hất rõ bọc phân bí sật Bàn này thả ai ní coi chì chào mà nè đáy tao mên tí Ở tí, tôi bằng cung trông dây tập thoái tí tự đá của rì anh ta Cứ ai tiếp tục đào nó mình chỉ biết làng vinh Mình tập ơn tiếp tục ai tiếp tục cho mỗi tôi gồm bán cặp tôi Ê mình sẽ ơi hơi bà tiếp tục bếp nha Bố lúc là ngông ná Mình đang thả tôi gồm bà sơ bằng ca sát cả đốp rộp lên các bạn nó tiếp Mình đang tiếp Ờ mày có anh chân Dạng mày lúc dư dạng mày đá Tôi bằng cung trời xa xưa bỏ được mình ở chỗ bà sân bà ông Là ồ Bà anh chân Bê ní dương khung khuôn anh sân Tì hiền chạp nòm kì tư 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 phim Premita, cái bàn chui chỉ vật bắt mình bạch khung kê tê, kê mình tới nà lai Ê, tôi chỉ dạng nà có tới tập khung đài và hai một bàn tê chọn kê phim tư Ê, mời tôi xong bá bài mình xua lời Bớt dừng dừng hơi tư gồm Nhưng nâng ai kê xâm lập ác mê nụ chào Hơi dơ mà chắc sẽ trái mà ra nà tới chung lúc Bởi nên chưa tôi bằng cung tới Chỉ vật bởi chế chân tôi bằng cung Cảm ơn tạm biệt cổ thân á Tôi bằng cung tới cao là hết phán đấy Đâm bây giờ tôi bỏ bỏng chỉ vật Tiếp tới đá của riêng á bởi nên Chúng chưa lột hơi Tại chúng mình ai bởi chăng nâng lột cô dô bàm tì Quát chỉ nè căn chấp mập nơi tin ní Tại lột con bà râm ấy Quát chứ mà nụ trăm trời ná Bà lột này dây ca bật mến Lột nâng trời rùi phát bị tố Bê nụ chúng nâng chun lột tới phần ông bị sát Chúng mình chỉ nè nòm xa rồi bỏ đồn ta Công bạp nè nào ai xó lưu tí Bất tài chịu phim tư Nhưng mình trời ca ở dây đăng ca xâm ngạp nì tê Chà bàn สับผีตามละอเต้มันเตรจ่าตุ่มนุบมันเตรซาระบาตูโกมหายกินนั่งสำลับไอ้หายโยมมาจากสัตว์เตรนูตะไอ้ยะถอยจีนยาซาฟ้าน้อมเกตเตจูมจ่าสตรีเพียมนี่จะกากระตุ้นในประจีมาจ่ายืมมันไอ้มันกรุบบานตีมารณาโกนอาจมตัวบานตาสไลลือโกนตีขยมมาจ่าเจียมมาจากสตรีบ้าอุเลจีประมุกปีจีจนแตงนกโกขยมมาจ่ามันอาจมตัวบานตีแต่ขยมมาจ่าสมตายมายัง คือสมัยนี้เราตีเกอช่างไงปิดด่านได้ยืนนี่จ่อตาบานตีมันบานตีกี่ก็เหาะประเดี๋ยวตีเตะกระจายไปทุกบ่อกี้ยืนเตะไตกระรูประเดี๋ยวตีมลูกเตะสารบัตรตู้โกมหายลูกเดี๋ยวนี้คือดำไปทุกตามตู้โกมบีจิตใบใสน้องครูเบตเตอร์ไอ้เปลือกเตยแต่สำนักวิจารณ์ไม่ได้มาเต้าจะเพิ่ม สามบาทท่านนักน้องสถานอภิปรักรู้ทุนนักบังพลเกี่ยงตุ้งตุ้งสลุนลุนกลมระบอกตู้โกบานโดยสร้างใต้จมูกดับบอลสับระบอกเกี่ยงใต้ปนนกเออไอ้มาดูสไอติดเฮ้ยฮะเน่ผักสารินเตะเตมือลอ๋อคนไอซาฟ้าไปหยับถอยเจนเพลียมเตอร์นะ จะติดเน็ตตัวมันบานเลยหรือทาวีจะใบสายพองอู้วีมันอาจจะไปยืงบานเตมีนโดนตาจึงบานมาโรคตัวบังกุมเอายกตึกนำนี่หมดไฟมันจะสตรีตึกนำนี่อาจนอนประเดี๋ยวเอาแต่จูบเอาลูกแต่งนุบานเปลือกสายประเดี๋ยวตะเกียบโบจียันพี่เปลิมนำใบคล้อยตอบสมนมโปปจีจุนยืงเป็นไอ้ทวีมันตาเตะดอกทอยสั้นไอ้ยะโอ้ยไอ้ยะเอ๊ะกดนอนขณีปูนครองสังเตยยังไหมไอ้เจ้าตะปูนครองตะครุนไอ้เต้ปะทอยกระเปิดชานมาเลย เปรียอติเตเตรกาเอาไม่จากสตรีมารณาระบอเนรวักเนเปลีจิวิตดำไปสกดายศกเนตังออกนีจีโยมจากสตรีมารณาจีโยมจากสตรีมารณาดำไปเนรวักเนียชมโซมบุเชจิวิตดาริยเรย
ระเมดาช่วยบันพองตุ้มก็ไม่ช่วยบันเนียงไงัวบอยเป็นชาสตรีตลับเจ้าของสตึงวิ่งเพลียมตู้กมเชื่อกี้ซัมบามันสลับตีกี้ตรีเต็นรู้นำไปไปจีจนระบากี้ซัมบาสำหรับเวียตู้กมตู้เอาเวียรู้ตีโกโซสำหรับหรือเปล่าจีมันจ่าเตยจสัมบาหาดไอ้กระโหลกช่วยชีวิตขย่มไม่ก็มันพร้อมไอ้ขย่มสลับจังใครโลกมันนี่ดำใบบำเพ็ญไปสกัดกรรมระบาดโลกเอ้ตัวมึงก็มันดังได้ให้ก็มันมันกระดารื่องนึงพ้องเจ้าหนี้ยัยตะกายกัดมันหยบหายทำมันกัดเรื่องมันนุ่มมันเนี้ยกิทำไม่ได้เนาะบ่าวปู่ตันสายยังไม่กิทัศน์ไหนฮ่าในจิกาปัดเอ้โลกสลายขย่มแมนตีมันแมนตีตัวมึงก้มกรอจังไอ้ปนเนียงจูนตัวมึงก้มแต่พนมเกศีนตาอ๋อจังไงบ้านจังนอนเกดาตามขยมเมาเอ้ฮีอาเรื่องช่วยเกน้องบัดฉันนับมองแต่เรื่องช่วยเบ็ดองคุณไอ้คือ zero ตายมันยายฉันติดมือเกตายในเย่ทาบ้านมนุษย์ดาติจิตพรมนุ่งนึงกับกรากลางพลิมให้บัญชีกำหังบำพลายเอาไว้ไว้แต่งอักเมนซาลเตอ๋อจังสัวไล่บะเมนธนามังอวยได้ดักตีใบขวบตึ๊บพรมนุ่งในสงอมได้สกสรุ่ยจิมคามเตอ๋อนู่คือเหลือหัดพรมตาจามขยมตามนางไอฉันจะตะยอมในไอ้ฉับรถเพิ่มเติมเลยนั่งเอาเลื่อนฉับนั่งเอาเลื่อนลาสัมมาผ่านได้กระปงตาเปรย์ให้เอาเลื่อนเอาเลื่อนเอาเลื่อนเรือลำเพื่อยื่นนู่ดมทมทมนะนายฉับลำเมาเอาเลื่อนลำเมาไอ้ย สัมบาชมรีรีนะดับบานสกอลลูมมิงลักอินเย่เติมยางได้ขยมมันดังถาดเติมบนต่อยังไม่เตี้ยตีต้องเคลียร์จบสัมบ้ามันไอ้ด้วยจะจังสารเพียบให้แมนเต้นยัยเต้นอ่ะอําเอียนเธอไอ้ตี๊ดอะไรยังกระเทือมาเต้นยิงตะลับตะวิ่งเปิลขึ้นรหัสแผ่นใดไปเชี่ยวชนระบบปนเนียงหนึ่งชื่อยิงชื่อมันคานเต้ฮะมาหน้าปนเนียงยังไม่นั่งขยำมาดังเต้ขยำได้ยินชื่อสับสัดอาหารกลายมาเป็นรำเพิบจูบระมิดนาเต้ดังเต้เหมือนแมนเต้ขยำชื่อสับสัดอาหารมาแล้วนะกับนี่สายซ้อนนะกับไอ้พวกยิงเพย์อ่ะนี่คือปฏิทินนำระบตากระจาโนไฮคือตักนำสารระบตูโกมนั่งตายหมัดดองมาแล้วนะไม่ก็โอนเพิบไปเถอะไอ้ไม่ก็เตยเชียงจังมาดินะยีปราบบองเมาโอนจังปราบบองแมนเต้โอนสตับโยดายแมนตีก็มารำไอ้บอมันไอโอนแบบนี้ตีบอมันกลังช่วยโอนบอมันช่วยโอนยาละอ้อยยังกลัวแต่สัวแระตึกเตะไกลบ้านนังไอ้คลาเอาไว้ในการล้างจุดสตรีมารินาคือจิตสละสารบอตูโกมพวกยืนขมิ้นและตะเพียบสายอำเภอนิบานตีเธอจะมีนพลอยเธอจะช่วยบ้านช่วยบ้านเตรียมแต่สำราญปนอ
nè, giờ tự ni, tự ai niềng phật tử, niềng năng an giấy bàn vinh, bế ngay ni mê rụp riêng chia sát, tại bế giúp tự niềng ai mê rụp riêng chi mạng nụ thò mà đà. Khi mình toàn sắp tê. Bất hai, bao mình tận nà chào ôn tiết tê. Này ta tập bốc nụ, tê khuyên tập bốn cả hôm nụ, ra tự đôi phát ngã đôi sạm chân ná. Tạm bật tới ni mình chưa cầm hào kê ná. Ồ, mình hơi. Bên cái đăng thương lăng vinh nữa, cái thang kia nước mình khơi ở vây tầng ổn á. Bọn mình như vậy ấy khá chú mùi bà mẹ đà tín. Bọn thả ổn ai thì chú bà ổn bên nào cả bán. Hãy bọn thơ cao rụp ổn, đầm bây chú bằng bình cả cam bọn á. Mà rồi nè. Mà rồi nè. Bọn sẽ là anh ổn nè. Mình rụp riêng chỉ sạch có lòm giang đàn ta. À cứ việc bất chế mê nâng mà nụ tay út thập ở sao chiêng sạch chỉ nịch.